صلاة الله، سلام الله، على طه رسول الله. স্ত্রী মমতাজরে ভালোবাসি তাজমহল বানাইয়্যিল সম্রাট শাহজাহান। ইল্লা আরেক্কান কাহিনী অইলদে আঁরার চট্টগ্রামর আনোয়ারাত, যেডে স্ত্রী সুরত বিবিরে ভালোবাসি 1700 শতকরিক্কে মসজিদ নির্মাণ গইজ্যিল তার স্বামী দেওয়ান আমির মোহাম্মদ চৌধুরী। দর্শক, চট্টগ্রামর ইসলামর ইতিহাস ঐতিহ্যর আজিয়ার ফর্বত আঁরা অনরারে ফুনাইয়্যুম আনোয়ারা উপজেলার বারখাইন ইউনিয়নর ষোলকাটা গ্রামর ঐতিহাসিক সুরত বিবি মসজিদর হতা। إلهي سلم الأمة. চট্টগ্রামর বিভিন্ন ইতিহাসবিদ অলর তথ্য মতে, আরাকান রাজসভার মহাকবি আলাওলর দ্বিতীয় মেইফোয়া সুরত বিবিরে বিয়ে গইজ্যিল দেয়াম পরগনার মুঘল অংশর দেওয়ান পরিবারর এক জমিদার বাড়ির ফোয়া দেওয়ান আমির মোহাম্মদ চৌধুরী। আর বিয়ের ফরে তার বউর নামে তেঁই বানাইয়্যিল এক্কান অনিন্দ্য সুন্দর মসজিদ। মুঘল শাসন আমলত 1713ত্তুন 1718 সালরিক্কে মসজিদগো নির্মিত অইয়্যে বুলি ধারণা গরা অর। প্রাচীন এই মসজিদরে ঘিরি স্থানীয় অলর মনত আছে নানা ডইল্যা হতা। তারার ধারণা, জিন অলে এই মসজিদত আইয়েরে নামাজ ফরে। আঁই বিগত 5 বছর আগদি এডে মানে রাতিয়ে, বেশিরভাগ রাতিয়ে থাইকতাম। আরো বউত মানুষ থাইকতো। মানে আরো বিভিন্ন মানুষ থাইকতো, বারান্দাত থাইকতাম। তার রাইতর 3টা, 4টা, 3টা, 2টা অইবো, 2টা আনুমানিক 2টা অইবো। আর ঘুম না, মানে ঘুম আগি। আর মানুষ হদুন পাঞ্জাবি দি আইস্যি, ইক্কেত্তুন আইয়্যের, মানে মসজিদত আইয়্যের, আঁত্তু ঘুম নান অগিয়ে আঁই। আইস্যি তারার কিন্তু আঁই আইয়েনে দোকানে দিকে গিয়ে আর ন দেহির, আঁই কিরে আর মানুষ হদুন আইস্যি হডে। আঁই এই মসজিদর মাঝে মুয়াজ্জিন হিসাবে দায়িত্বত আছি। আঁই দায়িত্ব থাকা অবস্থার মাঝে এক্কান জিনিস আঁই প্রায় সময় লক্ষ্য গরি, যিয়ান গায়েবী মসজিদ, মেইন মসজিদ, এই মসজিদর মাঝখানে বইয়েরে হনকিয়ায় এ পর্যন্ত ঘুম যাই ন ফারে, এনকি সামান্য ঘুমর আভাস আইলেও লাগে দে মানে আলগাইয়েরে অন্য হনো জাগাত লই যাগই। ইয়ান আঁই দেহা অবস্থার মাঝে আঁইও একবার কোরআন শরীফ ফরি তারাবিল্লা প্রস্তুতি লই, এমন অবস্থার মাঝে কোরআন শরীফ তেলাওয়াত গরিদ্দি, এই অবস্থার মাঝে দেহিদ্দি মানে ঘুমর আভাস আইলে, ঘুম আইলে লাগেদ্দে মানে বাইর মিক্কে তুলি লই যাগই। চট্টগ্রামর এক্কান সুনামধন্য এক্কান মসজিদ এই সুরত বিবি, বিশেষ গরি আঁরার দক্ষিণ চট্টগ্রামর মানুষল্লাই বউত বড় এক্কান গুণী মসজিদ, বুজুর্গ মসজিদ হইলেও চলে। এই মসজিদত আঁরার জন্মর ফরত্তুনেই আঁরা শুনিয়ার, আঁরার মা মুরব্বি অলর মুখত্তুন শুনিয়ার যে এই বুজুর্গ মসজিদত মানুষ অল আইয়েরে উপকৃত অর, এডে আল্লার ওলি অল রিয়াজত গইজ্যি, নামাজ ফইজ্যি এবং আল্লার মকবুল বন্দা অল এডে আইয়েরে রিয়াজত গইজ্যি। বেয়াগ্গুন বউত মানুষ অলর ইতিহাস আঁরা শুন্যি। মানুষ অলর এক্কানই উদ্দেশ্য, এই মসজিদত আইয়েরে এক্কান আরজি দিলি আল্লাহ ইয়েন এই আল্লাহ সাকসেস গরে, কারণ আল্লার মকবুল বন্দা অল এডে ইয়েন মাঝে সিজদা গইজ্যি, যার হারনে যাইয়েরে আল্লাহ ইতারার উসিলায়, ইতারার দোয়ার বরকতে এই মসজিদরে আইলে মানুষ অলর চাহিদা আল্লাহ পূরণ গরে। এই মসজিদে নামাজ ফইল্লে আঁত্তু বেশি ভালা লাগে, বিশেষ গরি মসজিদর যিয়ান ভিতরে গম্বুজ অলা যিয়ান আছে, যিয়ান গায়েবী ভাবে উঠতে হয় মাইনষে, যিয়ান সুরত বিবি চৌধুরানী প্রতিষ্ঠা গরি, এই মসজিদর ভিতরে গায়েবী মসজিদ ইয়ানত নামাজ ফইল্লে আঁত্তু ভালা লাগে। বউত কিয়ার মতে এই মসজিদত মানত গইল্লে ফুরন অয় মনর আশা। এ হতাল্লাই বউত দূরত্তুন বিভিন্ন ধর্মর মানুষ মসজিদগত ছুডি আইয়্যে সৃষ্টিকর্তার হাছে তারার আরজি জানাইতো। প্রিয় দর্শক, আঁরা আরোগ্গো হিন্দু মহিলার হাছে আইস্যি, যিবা এডে মসজিদত সবসময় আইয়্যে এবং ওনার বক্তব্য কি হতো চার, আঁরা ওনাত্তুন জানতাম চাই। আঁরা জানতাম চাই, আঁই এডে ফলাফল ফাই, আঁই আবার আইস্যি যে আবার যেন দ্বিতীয়বার এই ফলাফল্লান দেখি মতন। এই সুরত বিবিরে অনে চিনন কি না? সুরত বিবি মসজিদরে আঁই বেশি মানি, আঁই বেশি চিনি। আঁই যিয়ত যাই, হিয়ত মধ্যে বেশি টাকা ন থাকিলেও আঁই 2-1 টিয়া ইবার দান বাক্সত ফেলাই। আর হনো উগ্গা ডেলিভারি অক, হনো এক্কান কিছু বিপদত ঠেকি, সুরত বিবি মসজিদর দান বাক্সত আঁরা দূরে আইন ন ফাইলে ইয়ত কাছে দি দি। আঁর নাতিনত্তুন অসুখ অইয়ে দে, আঁর মাইয়ে সুরত মসজিদত নিজে গোসল গরাইবো, ইয়ে নিয়ত গরি গেদে তো ওই আইস্যি দে স্যার। অনত্তু কি মনে অর না যে এডে গোসল গরলে ওই অসুখত্তুন ভালা অইবো, মনে অর না অনত্তু? জি, আঁত্তু বাজে ইন হইতেন গেলে বউত দূরর হতা। আঁত্তুন বাজে 12 বছর ফোন আঁই গোলে দা সমস্যা, মাইয়াফোয়া ফাল্লিলে মা মরি গিয়ে দে। ইয়ার ফরে 3 বছর বাদ ইবার মা অইয়ে দে। ইবার মা অই 5 বছর বাদ আল্লাহ দিলে উগ্গা আঁর ছেলে অইয়ে। আঁই বাজি এনে তেডা আঁধার আছিল, মাইনষে ডরে ন আইস্তো, আঁরা এত্ত তত আইস্তাম। যে হনো উগ্গো ডাক্তর বৈদ্য মলই উসিলে দেওয়ান মালিক তো আল্লাহ পাক। আঁই হাম দেশিত্তে মানুষ, আঁই ফাঁচ ওয়াক্ত নামাজ ফরি ইয়েনত। ইয়েন উসিলা এক্কান। তে উসিলা গরি আঁরা আই, মানে বিভিন্ন দেশর মানুষ আইয়্যে, এইভাবে তেরা মকসদ হাসিল গরি যায়। আসলে ভাই, আঁই আইস্যি দে বউত দূরত্তুন, মানে মসজিদ ইবার হতা হুইন্যি দে মাইনষত্তুন, তাই আর বাসাত থাকিত ন ফারি, মসজিদ ইবা চাইবাল্লা আইস্যি। এডে আইয়েরে চাইদ্দে বউত দূরত্তুন মানুষ আই জিয়ারত গরিবাল্লা উদ্দেশ্যে, খুব ভালা লাগের মসজিদ ইবাত। আর বিশেষ গরি নামাজ ফরিয়েরে উগ্গা শান্তি ফাই মসজিদ ইবাত। ইয়ান অইলদে শরীফুদ্দিন মসজিদ, ইয়ান আঁরার এলাকার বউত পুরানা মসজিদ, বেক্কুনে জিয়ারত উদ্দেশ্যে আইয়ে, আঁইও আইস্যি। ইয়ার আইয়ের মানে এক্কান মানুষর মনর দুঃখ বাসনা আল্লাহ তাআলা এর মাধ্যমে কবুল করে, প্রার্থনা করে, এই জন্য আমরা এখানে আইছি। ইতিহাস ঘাইট্টো যাইয়েরে দেহা যায়, সুরত বিবির দুই সন্তান জাফর খাঁ ও মুজাফফর খাঁ এক্কানা বড় অইলে মুঘল সম্রাট তারারে ডাকি লই যায় দিল্লিত। হাজার হাজার মানুষ দিল্লির রাজপথত তারারে থিয়াইয়েরে সম্মান জানাইল, যেডে মুঘলর ফক্কত্তুন দুনুজনরে দিয়া অয় নবাবী সনদ। এই সমত আনোয়ারার আরেকজন প্রভাবশালী জমিদার আছিল জবরদস্ত খাঁ উরফে মনু মিয়া। তিনি সুরত বিবির দুই সন্তানর নবাবী সনদ ফঅনরে হনমতেই মানি লইত ন ফারে। ফলে সুরত বিবির দুই ফোয়ার জমিদারি পরিচালনায় প্রকাশ্যে এবং গোপনে তেঁই নানা ডইল্যা প্রতিবন্ধকতা সৃষ্টি গইত্যে থাহে। অন্য মিক্কে নবীন দুই জমিদারর ফক্কে মনু মিয়ার এসব অপকর্মর প্রতিবাদ গরিবার মতো সাইধ্য ন আছিল। হারন সে সময় মনু মিয়ার ঘনিষ্ঠ বন্ধু আছিল চট্টগ্রামর প্রভাবশালী আরেক জমিদার নবাব ইয়াসিন খান। على يس حبيب الله. কথিত আছে, ইয়াসিন খানর সহযোগিতায় সুরত বিবির দুই সন্তান জাফর খাঁ ও মুজাফফর খাঁরে ধরি লই যায় মনু মিয়া। ঘটনার বেশ কিছুদিন ফর চট্টগ্রাম নগরীর হাডা ফারত্তুন দুই ভাইয়র খণ্ডিত মস্তক উদ্ধার গরা অয়। পরবর্তী সময়ে দুই ভাইয়রে নির্মমভাবে হত্যার প্রতিবাদে দেওয়ান পরিবার আক্রোশত ফাটি ফরে। ফলে শুরু অই যায় যুদ্ধ। একসমত পরিস্থিতি সামাল দিতো যাইয়েরে হিংস্র ও অত্যাচারী জমিদার মনু মিয়া দেওয়ান পরিবারর আরো 16 সদস্যরে তরবারি দিয়েরে হাডি টুরো টুরো গরি হত্যা গরে। সেই 16 হত্যাকাণ্ডত্তুনই আনোয়ারার এই ষোলকাটা গ্রামর নামর উৎপত্তি। এহনো মসজিদর দক্ষিণ পাশে সারি সারি গরি আছে 12 হবর। জানা গেইয়ে হবর ইয়েন সুরত বিবির পরিবারর ওইসব সদস্য অলর যারারে মনু মিয়া হত্যা গইজ্যিল। ومن هم ومن غم. মসজিদগর স্থাপত্য শৈলীত আছে মধ্যযুগর মুসলিম শিল্পধারা। তিন্নো ছোড বড় গম্বুজ আর 30 ফুট উচ্চতা বিশিষ্ট উগ্গো মিনার। মসজিদর খিলান আর সুউচ্চ মিনার বাড়াই দিয়ে এ মসজিদর নান্দনিকতা। এ মসজিদত একসঙ্গে প্রায় 1500 মুসল্লি নামাজ আদায় গরিত ফারে। মসজিদর দক্ষিণ ও পশ্চিম পাশে আছে বিশাল দুয়ো দিঘি। দক্ষিণর দিঘিগর নাম সুরত বিবি দিঘি আর পশ্চিম পাশর দিঘিগর নাম আমির খাঁ দিঘি নামে পরিচিত। বর্তমানে এ মসজিদরে কেন্দ্র গরি আছে হেফজখানা ও এতিমখানাও। প্রিয় দর্শক, এহন আঁরা সুরত বিবি চৌধুরানী জামে মসজিদর পাশে এক্কান হেফজহানা আছে। এই হেফজহানাত অইলদি অসংখ্য ছাত্র অক্কল কোরআন শিক্ষা লর। আঁরা উগ্গা ছাত্রত্তুন কোরআন উইন্যুম। وكذلك أوحينا إليك روحا من أمرنا ما كنت تدري ما الكتاب ولا الإيمان. আঁরার এডে অসংখ্য ছাত্র অল আছে, এতিম ফোয়া অল, প্রায় ফ্রি এডে লেহাফরা গরে। এডে শুধু এতিমহানা আর হেফজহানা আছে। বিভিন্ন প্রকার দেশ দেশান্তরত্তুন, দূর দূরান্তরত্তুন মানুষ অক্কল আইয়েরে দান সহাত গরে। ইতারা এই দান্নিন বিফলে ন দের, নষ্ট ন গরের কিংবা ভোগ ন গরের, ইতারা এতিম ফোয়া অক্কলর লাই মাদ্রাসার ব্যবস্থা গইজ্যে এবং হেফজহানা, এতিমহানা একসাথে ব্যবস্থা গইজ্যে। সুরত বিবির আরো এক্কান নাম আছে, যিয়েন অইলদে শুক্কুর বিবি। তিনি অত্যন্ত রূপবতী, গুণবতী এবং ফরহেজগার মাইয়াফোয়া আছিল বুলি লোকমুখে প্রচলিত। হয়তো ক্ষমতার লড়াইয়ত সুরত বিবি ও তার পুরো পরিবাররে নির্মমভাবে হত্যার শিকার অন ফইজ্যিল মনু মিয়ার আতত, যে হারনে আজি ইতিহাসর পাতাত বিলীন অই আছে তৎকালীন প্রভাবশালী জমিদার জবরদস্ত খাঁ উরফে মনু মিয়া। দর্শক, পরবর্তীতে দেখা অইবো অন্য হনো ইসলামিক স্থাপনা কিংবা ইতিহাস লই। ততদিন পর্যন্ত ভালো থাকুন, সুস্থ থাকুন এবং সি প্লাস টিভির ফোঁয়ারেই থাকুন। على طه رسول الله، صلاة الله، سلام الله، على ياسين.